이꽃이 어제 내가 이제 길거리 그 보도블록 밑에서 차도 차바퀴가 지나가는 그 옆에 있는 걸 파온 건데 생각을 많이 했어요. 그 시장에 어제 청량리 그 시장에도 가봤는데 뭐 선인장도 있고 그 아름다운 꽃들이 많이 있었어요. 뭐 가격이 비싸서가 아니라 그런 걸 사오는 것보다도 그 이런 길거리에서 죽을지도 모르는 오늘 내일 죽을지도 모르는 그 잡초를 게다가 당분간 내가 보관하고 있다가 내가 여기 떠날 때 이 주변에 이제 맨땅이 많이 있거든요. 그 맨땅에 가서 이제 그걸 묻어주고 가려고 하고 있습니다. 어렸을 때 강아지를 키웠는데 그것이 헤어질 때 상당히 그 부모님이 절 모르게 이제 그 이렇게 강아지를 처분하시더라고요. 저는 그 동물들을 이렇게 키우면은 너무 그 헤어질 때라든가 이럴 때 애처로운 마음 때문에 앞으로도 힘들 것 같아요. 사람과의 관계도 그 만남도 소중하지만 이별의 시간이 싫어서 가능하면 그 너무 상대편한테 곁으로 의존하는 생활이든가 또 나에게 의존하는 그런 삶을 산다는 것이 서로에게 물론 그 친밀한 좋은 면도 있지만은 과연 그것이 험악한 세상에서 바람 부는 그 황야라든가 길거리 이런 잡초들의 삶에서 우리가 기대할 것이 무엇이 있는가. 그래서 가능하면은 그 자연 그대로의 삶이 좋지 않겠는가. 뭐 다른 얘기지만 한 달이 지나니까 이제 경영진이 이제 어제 퇴근길에 제 방에 들어와서 살짝 그 마음을 열었어요. 뭐 어떤 그 의사 선생님이 뭐 미국 가시느라고 그만두고 또 뭐 이렇게 뭐 나이 든 의사를 이렇게 내보내고 뭐 어쩌고저쩌고 하면서 그래서 제가 그랬어요. 갈수록 그 환자 그를 돌볼 수 있는 의사를 뽑기는 이렇게 쉬워질 것입니다. 왜냐하면 제도 자체가 그 뭐라고 할까 초기 공산주의 시대처럼 그 가진 자들을 뺏어 가지고 그걸 나눠먹기는 그 재미있는 시스템이거든요. 근데 세월이 가면은 그 바닥이 돼가지고 지금 그 사회주의 국가들의 대부분의 그 의료 시스템처럼 돈을 주지 않으면 10배 이상의 월급 받는 거 10배 이상의 돈을 이렇게 밑돈을 주지 않으면은 그 시스템이 돌아가지 않는 그 이상한 체제로 바뀌게 뭐 되는 초기 단계라고 볼 수 있다고 생각을 해요. 우리나라도. 지금은 이제 기득권층을 이렇게 뺏어가지고 뭐 이렇게 노동자들이니 뭐 이런 얘기를 많이 하는데 사실은 저는 그런 것보다는 그 자유경쟁, 그 야전에서의 생존 그런 것만이 국가와 민족을 부흥할 수 있는 또 그런 나라들만이 부흥했다는 그런 개념 속에서 제 자신과 제 가족과 그리고 모든 사람들의 삶이 무한 경쟁 속에서 생존하는 방법을 터득해야지 으쌰으쌰 해가지고 떼거지로 몰려다니면서 강탈하고 약탈하면은 그 순간은 먹을만 하지만 그 시스템은 결국 공멸을 가져온다는 거. 그래서 건전한 경쟁을 시켜야 되고 또 그 경쟁에서 최고를 이룬 사람에 대해서는 그만한 대가를 해야 되지. 열심히 일하는 사람들이 잘 살 수 없는 사회라면은 그건 바람직한 사회. 공평하다고 하는 것은 기회가 균등해야 되는 거지 분배가 균등하다고 하는 것은 그것은 아주 인위적인 그 판단에 따르는 그 오류를 범할 수가 있겠죠. 그래서 이제
뭐 다른 얘기가 많이 됐는데 여튼 이런 병원에서만 이제 뭐 앞으로 한 달을 더 할지 맥시멈으로 2달을 하겠지만은 결국 또다시 저는 이제 편안한 여기에서 떠나가지고 다시 한번 치열한 경쟁으로 살아남는 그러한 의료 환경에서 올해 후반부를 보내고 내년에는 정말 코로나가 가라앉았을 때쯤 해가지고 또 가방을 메고 가볍게 한번 여행을 떠나면서 제가 이루지 못한 그 마지막 꿈을 향해서 한번 살아볼 것을 생각해보는 그 시간. 핸델의 라로가 이렇게 참 아름다운 음악이었다는 걸 제가 아직 소장을 못했던 것 같아요. 좋은 음악이 상당히 많아요. 어디에 있는지 잘 모를 때가